วิธีการเกิดของสัตว์ทั้งหลาย วิธีการเกิดของตัวเฮาเอง มื้อนี้ จิตคิดจิตเกิด เอ้า ถ้าเฮาเข้าใจหลักเหตุและปัจจัยทั้งหลาย ให้หมู่สัตว์เวียนว่ายตายเกิด เป็นไปตามอารมณ์ความยินดีพอใจของเจ้าของ เป็นไปตามการกระทำของเจ้าของ หมายถึงจิตเจตนานั่นเด้ เป็นตัวกรรม ตัวนี้พี้เด้ ถ้าเฮาน้อมเข้ามาคิดเบิ่งคักๆ เด้อ เฮาเป็นทุกข์เพราะว่าหยัง เพิ่นว่าเป็นทุกข์เพราะความคิดนี่ คิดไปถึงบุคคลที่รัก โอ้ย อยู่จั่งใดน้อ เป็นทุกข์ล่ะ แล้วก็ในคำว่าเป็นทุกข์ตัวนี้ เป็นการเกิดไปในตัวเองพร้อมเด้ เกิดหยัง จักว่าล่ะ จิตมีที่ตั้ง หมายถึงคิดถึงบุคคลที่รัก ที่พอใจ ที่เป็นห่วง นี่ คิดไปแล้วอารมณ์ก็ปนกันไปนำ ก็เป็นห่วง บางทีก็สูนมันอยู่ ซังมันอยู่ เคียดมันอยู่ เพราะว่ามันบ่เฮ็ดตามที่เจ้าของบอก นี่ภพเกิดดับ เกิดดับ เกิดดับ เกิดดับไปนำเรื่อยๆ นี่ต่างหากเด้ ตัวพาเกิดพาตาย คือความคิดในความอยากได้ดังใจ เพิ่นว่าความคิดนั่นแหละ เป็นเหตุทั้งหลายให้พวกเฮาเกิดก็ดี ให้เฮาทุกข์ก็ดี ทุกข์เพราะความคิด แต่ว่าในความคิดนั่นก็มีความหวัง คือตั้งธงเอาไว้ว่า อยากให้เอา ส่วนเฮาคิดถึงเรื่องของลูก เรื่องลูก ลูกมันอยากให้มันเรียนจบหั้นจบนี่ เป็นแบบนั้นนี่ แต่ในคำว่าเรียนซื่อๆ นี่ ก็ยังอยากให้เขาได้เป็นที่หนึ่ง ให้ได้เกรด 4 ตลอด ให้ได้ A ตลอดไปจั่งซี้แหม นี่ก็ยังมีความทุกข์ปนเข้าไปในความละเอียดละออตัวนั้นเข้าไปอีกอยู่เด้ สอบได้ที่ 4 ที่ 5 ก็ยังเป็นทุกข์อยู่เด้ อยากให้ได้ที่หนึ่ง ขนาดไปเรียนตามนั้นแล้วก็ดี ก็ยังมีตัวเคลือบแฝงปะปนไปเรื่อยอยู่ ปนไปในหั้น อยากได้ C ได้ A ตลอด แล้วก็เรียนเข้าไปในหั้นอีก เนี่ย ก็ยังคิดอยากสอบชิงทุน จั่งซี้แหม พอได้เป็นหน้าเป็นตา แน่ ฮู้จักบ่ ความคิดของเฮาคิดไป คิดเรื่องนั้นเรื่องนี้ มีอารมณ์ปะปนไปพร้อม นั่นละภพ ภพเกิดภพดับ ภพดับ ภพเกิด ภพเกิด ภพดับ พอจิตมีที่ตั้ง ตั้งหมายถึงคิดถึงคนผู้นั้น นี่คือวิถีการเกิดของหมู่สัตว์ทั้งหลาย นี่พูดถึงคิดถึงบุคคลที่รัก ในความหวังดีนั่นยังมีความบ่พอใจปนเข้าไป เอาดีๆ เด้อ ในความหวังดี เอา โรงเรียนนั้นมันก็สอบเข้าไปได้เรียนแล้ว แต่ว่าบ่พอใจ แต่ว่ามันได้ที่ 4 จั่งซี้แหม มันคือบ่ได้ที่ 1 นี่ ในความพอใจยังมีความบ่พอใจเคลือบแฝงเข้าไปอยู่หั่นอีก จั่งซั้นแล้ว บัดนี้ได้เรียนไปแล้วบัดนี้ มึงเฮ็ดการบ้านแล้วบ่ มึงเฮ็ดรายงานแล้วบ่ มึงเฮ็ดอันนี้แล้วบ่ นี่ ยังมีความบ่พอใจเคลือบแฝงเข้าไปเลย นี่เกิดเบิดเด้ จักว่าภพเกิด เกิดเพราะว่าจิตมีที่ตั้ง ตั้งหยัง ตั้งหวัง ตั้งหวังเอาไว้ว่าต้องเป็นแบบนี้ จึงมีภพ ภพเป็นดังพื้นนา หมายถึงสถานที่สิไปเกิด หรือภพเป็นดังพื้นนา เพราะมีวิญญาณเข้าไปรองรับในความรู้สึกพอใจมั่งไม่พอใจมั่ง ทั้งๆ ที่มันเป็นไปตามที่ตั้งไว้อยู่ได้ที่แรกว่า ต้องสอบเข้าโรงเรียนนี้ได้ นั่น เห็นบ่ล่ะ ขนาดนั้นเด้ นี่ความละเอียดละออของวิธีการเกิดของหมู่สัตว์ นี่พูดถึงบุคคลอันเป็นที่รัก ยกตัวอย่างหนึ่ง ยกตัวอย่างสองก็คิดถึงเลือกสวนไร่นา ปลูกอ้อยหรือปลูกมันหรือปลูกข้าวบัดนี้ อยากได้เด้ หาเงินมาซื้อ ซื้อได้แล้ว นี่ก็สมหวังได้เรื่องหนึ่งแล้วนี่ สมหวังในจุดหนึ่ง บัดนี้ไปเบิ่งหม่องหั้นหม่องนี้ หม่องนี้ก็โนนโพด หม่องนี้ก็เป็นเอียด เป็นเกีย หม่องนี้ก็ต้นไม้งำข้าว นั่น เห็นบ่ ความบ่พอใจยังปนเข้าไปในความพอใจได้ สำหรับคนที่เกี่ยวกับเรื่องไร่เรื่องนาเรื่องสวนเด้นี่ ในขณะที่เฮาคิดปรุงแต่งในความ ก็น่าสิเอาโพนนี่ออกเนาะ ก็น่าสิเอาต้นไม้ต้นนี้ออกเนาะ มันงำข้าว มันงำอ้อย มันงำมัน ก็ว่าไปนี่ นี่ ในความพอใจได้ในจุดหนึ่ง ความบ่พอใจยังปนไปได้ เนี่ย นี่แหละวิธีการเกิดของหมู่สัตว์เดรัจฉานเป็นลักษณะนี้ หรือเปรต ในความโลภยังโลภบ่พออีกนะ ลักษณะเปรต ความอยากได้บ่พอเนี่ย ทั้งๆ ที่ได้แล้ว บางทีมันอาจจะมีหม่องใดหม่องหนึ่งกิ้วเข้ามา งอกแงกเข้าไป คือว่าได้เป็นนาติดห้วย แล้วมันมีหม่องห้วย หม่องใดหม่องหนึ่ง ในตลิ่งมันพังลงมานี่ โอ้ย น่าสิซื่อๆ เนาะ โอ้ย เด้ นี่ ยังอยากได้ตื่มเพิ่มเข้าไปอีก เอารถมาถมเอากันหน้านี่ ก็มีเด้ นั่นแหละ นี่แหละคือวิถีการเกิดทั้งเบิดเลยนี่ นี่แหละเอิ้นว่าปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลายให้หมู่สัตว์ทั้งหลายเวียนว่ายตายเกิดคืออันนี้ ถ้าสิไปเว้าอวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง บ่เข้าใจ เฮาต้องเว้าภาษาเฮา ทุกคนฟังเข้าใจเบิด ถ้าแบบนี้ เข้าใจบ่ล่ะ ทุกคนฟังในภาษาตัวเองที่เป็นเอง แต่ทุกคนก็มีประสบการณ์แนวนี้พร้อมเด้ มันเลยเข้าใจง่าย ถ้าบ่เข้าใจก็ไปตายซะ ถ้าบ่ปานนี้ล่ะ นี่ถอดออก ติดตามความคิดของแต่ละคน แต่ละคน ถอดออกมาจากหัวใจ ถอดออกมาจากการเห็นตามความเป็นจริง ทั้งๆ ที่ผู้เจ้าของความคิดแท้ๆ ยังคิดบ่ถึงเด้ว่าเจ้าของไปเกิดแบบใดเนาะ ผู้เจ้าของไฮ่นานั่น สวนนั่น ผู้เจ้าของลูกผู้นั้นก็บ่ได้คิดถึงเด้ว่าเจ้าของไปเกิดแบบใด นั่น นั่นแหละจั่งว่าให้ตั้งใจฟัง แล้วใคร่ครวญ แล้วพิจารณาตาม แต่เฮาสิเห็นความจริงที่พวกเฮากำลังเป็นทุกข์ ทุกข์เพราะอะไร ก็ทุกข์เพราะความคิดนะ ความคิดปะปนอารมณ์นั่นแหละ เกิดไปพร้อม เกิดดับ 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 อันที่บ่เกิดเสียเลยนี่หาบ่พ้อดอก จึงบอกว่าธรรมะนี่มีคุณค่ามากเด้